అతిపెద్ద మతం క్రిస్టియానిటీ. ఈరోజు క్రిస్టియానిటీ తన ఉనికిని కోల్పోతుంది. ప్రపంచవ్యాప్తంగా చర్చిలను మ్యూజియంలుగా, రెస్టారెంట్లుగా మారుస్తున్నారు. దీనికి గల కారణాలు మత మార్పిడులు, నాస్తిక జనాభా పెరగడం మరియు క్రిస్టియానిటీలో కొత్త కొత్త శాఖలు పుట్టుకురావడం. ఈ కారణాల వల్ల చర్చిలకు వెళ్ళే వారి సంఖ్య తగ్గిపోయింది. అమెరికాలో దాదాపు 3,000 కొత్త చర్చిలు ప్రారంభిస్తే 4,500 చర్చిలు మూతబడ్డాయి. 2016 నుంచి 2022 మధ్యలో క్రిస్టియన్ పాపులేషన్ దాదాపు 74% నుంచి 64%కి పడిపోయింది. యూకేలో 1969 నుంచి ఇప్పటి వరకు 2,000కు పైగా చర్చిలు మూతబడ్డాయి. చాలా దేశాల్లో చర్చిలు ఆన్లైన్ వేదికగా అమ్మకానికి కూడా ఉన్నాయి. మీరు కూడా ఒక చర్చిని కొనాలనుకుంటే ఇప్పుడే కొనేయవచ్చు. జై హింద్.